เป็นวันเข้าพรรษาของพระสงฆ์ อธิษฐานเข้าพรรษา แรม 1 ค่ำ เดือน 8 ปีนี้แปดสองหน แปดสองหนเอิ้นว่าอธิกมาส เข้าพรรษาแปดที่สอง ในเดือนอธิกมาส จำพรรษาของภิกษุทั้งหลาย เพื่อให้พักอยู่จำพรรษา บ่ได้จรไปนอนทิศอื่น ไปได้แต่กะบ่ให้ไปนอนในสถานที่อื่น เป็นพุทธประเพณีของพุทธเจ้าทั้งหลาย ให้พระสงฆ์สามเณรอยู่จำพรรษา แล้วกะได้อานิสงส์ในการรับผ้า เปลี่ยนผ้าปีละเทื่อ เอิ้นว่าการกฐิน ปีหนึ่งเปลี่ยนผ้าครั้งหนึ่ง สำหรับผู้ผ้าเศร้าหมอง ผู้ผ้าเก่า เป็นประเพณีอริยชน ประกอบขวนขวายในการได้สร้างน้ำทำบุญ 3 เดือน แต่ละวัดกะมุ่งหาครูบาอาจารย์ เพื่อมาจำพรรษา เพราะฤดูฝนนี่ถือว่าเป็นฤดูที่อาหารการกินพอหาได้ง่าย ปูปลานาน้ำ ผักนางอ่างหญ้า ก็จึงเป็นฤดูที่ทำบุญของผู้แสวงบุญ แสวงหาครูบาอาจารย์ มาจำพรรษาสี่รูป เอิ้นว่าสงฆ์ ให้ครูบาอาจารย์เป็นสงฆ์ มาจำพรรษาก็ได้ถวายสังฆทานทุกวันศีล ถวายสังฆทานเป็นทานอันประเสริฐ ถ้าถวายต่ำกว่าพระสี่รูปก็เอิ้นว่าเป็นบุคลิกทาน เป็นทานธรรมดา อานิสงส์ก็บ่หลาย อานิสงส์ก็น้อย เพิ่นเว้า แต่ก็เป็นประเพณี พุทธประเพณี ประเพณีของชาวพุทธ พระพุทธเจ้าวางไว้ ก่อนจะเข้าพรรษาหรือเข้าพรรษา ปีละครั้ง พระสงฆ์ทั้งหลายก็ไปทำสามีจิกรรม สามีจิกรรมมีการคารวะครูบาอาจารย์ผู้ให้กำเนิด เอิ้นว่าอุปัชฌาย์ อาจารย์ผู้สวดให้ แล้วก็ครูบาอาจารย์ผู้ที่ตนเคารพนับถือ ให้นิสัย ให้ข้อคิด เอิ้นว่าทั้งหลายเหล่านั้นถือว่าเป็นผู้มีคุณ เป็นประเพณี ก็จึงทำสามีจิกรรมโดยการคารวะ คารวะโดยการขอขมาโทษ ขอขมาโทษ เพื่อสิให้ความงดงามเกิดขึ้นในใจ แล้วก็การบำเพ็ญสมณธรรมของภิกษุ ผู้ขอขมาก็ดี ผู้รับขมาก็ดี บ่ให้เป็นภัยเป็นเวรแก่กัน คำว่าเวรภัยคือคนเฮาเกิดมานี่ เมื่ออยู่นำกันมันก็มีบางครั้งพอใจบ้าง บางครั้งบ่พอใจบ้าง บางเทื่อก็เว้าให้กัน ให้ผิดใจกัน ลางเทื่อก็คิดถูกบ้าง คิดผิดบ้าง เหล่านั้นเอิ้นว่าเป็นกรรมต่อกัน เพื่อบ่ให้เป็นกรรมต่อกัน พระพุทธเจ้าก็จึงให้พระสงฆ์ทำสามีจิกรรมก่อนเข้าพรรษา ขอขมาโทษต่อครูบาอาจารย์ บ่ให้เป็นบาปต่อกัน เพราะการเป็นกรรม เป็นกรรมนานเข้าเป็นก่อเวร ก่อเวรสร้างกรรม มันก็ทำให้เกิดความเดือดเนื้อร้อนใจ แม้นจะบำเพ็ญสมณธรรม จิตใจก็บ่สงบ บ่สามารถรู้เห็นมรรคผลนิพพาน เพราะกรรมตัดรอน มันบีบบังคับไว้ให้จิตใจวุ่นวาย จิตใจทุรนทุราย ถ้าหากว่าบ่มีกรรมมีเวร จิตใจก็สิบ่เร่าร้อนวุ่นวาย เยือกเย็น ปกติสงบสบาย เพิ่นจึงทำวางไว้ให้คณะสงฆ์ พระสงฆ์ทั้งหลายเฮ็ดกันไว้ เพราะพระสงฆ์นี่มีคุณแล้วก็มีโทษ โทษคือหยัง ถ้าเฮ็ดดีนำก็มีคุณมาก ถ้าเฮ็ดบ่ดีนำก็มีโทษมาก แม้แต่คิดซื่อๆ ก็ทำให้เกิดโทษ ถ้าเอ่ยปากออกมาก็ยิ่งมีโทษหนักเข้าไป ถ้าแสดงมาทางกายก็ยิ่งมีโทษมาก เพราะหยัง พระสงฆ์ก็ลูกบ้านคนธรรมดา แต่ว่ามันบ่ธรรมดาที่พระสงฆ์เหล่านั้นเฮ็ดบ่คือคนธรรมดา บ่คือโยม ความแตกต่าง พระสงฆ์มีชุดเดียว บ่ได้มีการทาแป้งแต่งโต ทรงผมทรงเดียว บ่มีการทาแป้งแต่งโต บ่มีการนอนกันอยู่เป็นคู่ บ่มีเมีย บ่มีลูก บ่มีผัว กินข้าวในเวลาจำกัด แต่เช้าไปฮอดเที่ยง พระสงฆ์เหล่านั้นเว้นจากการประหัตประหาร ตึกซ่อนหย่อนเห เว้นจากการเบียดเบียนคนอื่น เว้นจากการฉ้อโกงเอารัดเอาเปรียบคนอื่น นั่นจึงเป็นคนที่ว่า เลยบ่เป็นคนธรรมดาเหมือนกับคนทั่วไป พระสงฆ์เหล่านั้นเป็นผู้ที่บ่ลัก บ่เอาสิ่งของที่เจ้าของบ่ได้ให้ เขาให้แล้วจั่งเอา พระสงฆ์เหล่านั้นบ่ผิดประเพณีของอริยชน พระสงฆ์เหล่านั้นเป็นผู้ที่บ่พูดเป็นไปเพื่อให้เกิดความแตกแยกสามัคคี และกะบ่โกหก บ่พูดกระทบกระแทก ทำให้คนอื่นเจ็บใจ พระสงฆ์เหล่านั้นจึงมีความพิเศษกว่าคนธรรมดา ทั้งที่เป็นคนธรรมดาแต่ก็บ่ธรรมดา เพราะมนุษย์ทั้งหลายสิเฮ็ดจั่งซั้นเฮ็ดได้ยาก แม้แต่เทวดาก็เฮ็ดบ่ได้ เฮ็ดบ่ได้ เฮ็ดได้ยาก เฮ็ดได้ก็เฮ็ดได้ยาก 100 คนบ่มีผู้หนึ่ง บ่มีเหย้ามีเรือน บ่มีไฮ่นาตากล้าเป็นของเจ้าของ เพิ่นประทานบาตรให้เพื่อจะไปขอเขากินเอา ประทานสิ่งห่มให้ เอิ้นว่าผ้ากาสาวพัสตร์เท่านั้น จึงเกิดความพิเศษ มีความพิเศษเอิ้นว่าเป็นผู้สละแล้วจากการมีครัวเรือน เป็นผู้สละแล้วจากการที่อยู่กันเป็นคู่ เป็นผู้สละแล้วซึ่งสมบัติ บ่มีไฮ่นาตากล้า สลึงคานบ้านช่อง จึงเป็นคนพิเศษ สละแล้วนั่นคือบ่แม่นว่าบ่มีสิกิน บ่มี มีอยู่คันสิเอา สิกิน สิเฮ็ด แต่ว่าบ่เอา นั่นจึงว่าเป็นการที่ยาก เฮ็ดได้ยาก เมื่อเฮ็ดได้ยาก พระสงฆ์จึงมีคุณ มีความพิเศษแตกต่างมนุษย์ และพระสงฆ์ทั้งหลายเหล่านั้น พระพุทธเจ้าสอนให้เป็นผู้รู้จักความเอื้อเฟื้อเผื่อแผ่ พระสงฆ์ทั้งหลายไปเกิดสถานที่ใด ลูกศิษย์พระพุทธเจ้าไปเพื่อประโยชน์ของคนอื่นมากกว่าประโยชน์ตนเอง เอาประโยชน์คนอื่นไปเพื่ออนุเคราะห์เขา พระเจ้าเว้า ภิกษุทั้งหลาย เธอจงไปในสถานที่ต่างๆ กัน เพื่อจะไปตีกลองธรรมเภรี ไปอนุเคราะห์มหาชน คนผู้มีบุญมีธุลียังน้อยๆ มีหลาย ผู้หวังความเจริญงอกงามในพระธรรมวินัย ให้พระสงฆ์ทั้งหลายไป แม้นจะลำบากก็ตาม เพิ่นให้ไป ไปเพื่อประโยชน์ของเขา เหมือนไปเพื่อประโยชน์ของตนเอง และเลยไปเอิ้นว่าไปเพื่อประโยชน์ของโลก ของชาวโลก อนุเคราะห์เขา ผู้เขามีความต้องการ ต้องการเพื่อบำเพ็ญบุญบารมี เพื่อสิย้อมใจเจ้าของให้มีความสุข มันมี พวกบ่ต้องการก็มี พวกต้องการก็มี ไปเพื่ออนุเคราะห์พวกมหาชนเหล่านั้น ผู้ที่บ่ทันมีศรัทธา เฮ็ดให้มีศรัทธา ผู้มีศรัทธาแล้วบ่มีศีล เฮ็ดให้มีศีล ผู้มีศีลแล้วบ่มีภาวนา เฮ็ดให้มีภาวนา เป็นหน้าที่ของพระสงฆ์จะต้องไปประกาศ เมื่อประกาศแล้วเขาสิฮู้หรือบ่ฮู้ ตัวนั้นก็ขึ้นอยู่กับเขาอีก จึงคำโบราณเพิ่นจึงเว้าอุปมาว่า เหมือนกับคนตาบอด เหมือนกับไปจุดตะเกียง จุดตะเกียงไต้ ย่อแสงแจ้งส่อง ฝูงหมู่ชาวบอดใบ้ เขาสิฮู้หนทาง ความบอดใบ้เพิ่นหมายถึงบุคคลที่บ่ฮู้ศีลฮู้ธรรม เกิดขึ้นมามีตาคือบ่มีตา ฮู้แต่เฮ็ดไร่ไถนา บ่ฮู้ธรรมประโยชน์ส่วนรวม เพิ่นว่าให้พระสงฆ์นั้นเป็นผู้ไปจุดตะเกียงไต้ คือเอาพระธรรมไปส่องไปเว้าสู่ฟัง จุดตะเกียงไต้แยงแสงแจ้งส่อง ฝูงหมู่ชาวบอดใบ้ เขาสิฮู้หนทาง พอให้เขาฮู้ทาง สิ่งนี้ดี สิ่งนี้บ่ดี ควรเฮ็ดควรทำ บัดก็เลยเว้าไปถึงผู้ชาวบอด คนบางคนเกิดมาแม่นสิบอดตาใน บอดตานอก แม่นจะจุดตะเกียงไต้ก็บ่สามารถเห็นหุง เพราะมันบอดแฮง แม่นจะมีการกล่าวธรรม แสดงธรรม ชี้บอกก็บ่ฮู้ บ่เข้าใจ เพิ่นว่า เหมือนกับคนตาบอดใบ้ แม่นสิจุดตะเกียง 100 ดวงก็บ่สามารถเห็นหุงทาง ได้ยินว่าอยู่ ได้ยินว่าตั้งแต่มีไฟ แต่ว่าบ่เห็นหุงทางไป แล้วก็ตาย เพิ่นว่า เมื่อตายไปแล้วก็จมอยู่ในวัฏฏะ ไปไสบ่ได้ บ่มีฮู้หนทาง นี่คำอุปมาของคนโบราณ เหมือนกับพวกเฮาเป็นคนตาบอด พระธรรมคำสอนพระเจ้าเหมือนกับประทีปไต้แยงแสง ก็ขึ้นอยู่กับดวงปัญญาของแต่ละคนที่ฟังแล้ว เฮ็ดนำได้บ่ ปฏิบัตินำได้บ่ การปฏิบัติหรือเฮ็ดนำ บ่แม่นว่าฟังแล้วสิเป็นดีโลด ก็ส่ำกันกับมาวัด ก็ส่ำกันกับบวช บ่แม่นว่าโกนหัวห่มเหลืองแล้วก็สิดีโลด เป็นพระโลด ก็เป็นพระแต่ในรูป แต่ในนาม จิตใจก็อาจจะบ่เป็นพระ เพราะเกิดขึ้นมาจากลูกตาสีตาสา คนเฮาคือกัน ลางเทื่อเข้าวัดใส่ชุดขาวอย่างดี ผู้หน่วยสูงก็ไป อาจารย์ใดดังๆ ไป ก็เข้าวัดคือกัน ไปห่มขาวบวชขาว เอิ้นว่าบวชเนกขัมมะ บวชชีพราหมณ์ บ่โกนหัวบั้ง บวชพราหมณ์ บวชชีโกนหัวบั้ง บางคนไปแล้วก็ จิตใจบวชอยู่แต่ กายบวชอยู่แต่ใจมันบ่ได้บวช กายทำท่าบวชมีสีขาว แต่จิตใจก็ดำ จิตใจก็บ่แตกต่างดังเดิม เป็นคนเอาเปรียบคนอื่นก็มักเอาเปรียบ เอาชนะคนอื่นก็มักเอาชนะคือเก่า เป็นคนมักพูดโกหกก็โกหกคือเก่า เป็นคนมักฮ้ายมักจ่ม มีโทสะ กระฟือกระฟาด ก็เป็นคือเก่า อันนั้นเพิ่นว่า บวชแต่กายใจบ่บวช แต่บางคนใจบวช กายบ่ได้บวช อยู่บ้าน อยู่นำลูกนำผัว แต่ถึงไปวัดไปวาก็พัฒนาใจเจ้าของ เข้าไปในศีลในธรรม เพราะในธรรมนี่ก็เอิ้นว่าในวัดแต่ละวัดก็มีแสง แสงสว่างของปัญญา สำหรับล่อคนหลายๆ คน โดยเฉพาะคือพวกเฮานี่ อาตมาไปอยู่ไสก็ดี สมัยมาอยู่บ้านแสนก็ตาม สมัยอยู่อำเภอม่วงก็ซ่าง เป็นหน้าที่ของพุทธบุตร เอิ้นว่าพุทธเจ้าประกาศธรรม เว้า ไปอยู่บ้านเปื่อยก็ตาม มาอยู่บ้านคุ้มก็ดี ก็เว้า เว้าแล้วอัดไว้นำบ้าง เปิดให้ฟังย้อนหลังบ้าง นั่นเอิ้นว่าเฮ็ดหยัง ผู้บางคนบ่เข้าใจ จะแม่นเปิด จักเปิดผู้ใดสิฟังเพิ่น ลางเทื่อผู้เข้ามาวัดคือพวกเฮาแม่ออก พ่อออกบ่เข้าใจ บ่เข้าใจคำว่าวัดนี่ องค์ประกอบของวัดมันจะต้องมีศาสนวัตถุ ศาสนธรรม ศาสนบุคคล และพิธีกรรม มันต้องครบ อยากสร้างตั้งแต่วัด แต่ว่าบ่อยากฟังเทศน์ ก็แสดงว่ามันขาดขาหนึ่ง มันก็มาสิรักษาวัดได้ ศาสนธรรมต้องมี ผู้ใดสิเป็นตัวอย่างก็ผู้เฮานี่ล่ะ บ่แม่นฟังมื้อเดียวสิได้โลด ก็ค่อยฟังให้มันฮู้ ให้มันฮู้มันเข้าใจคำสอนพระเจ้า ถ้าเฮาบ่ฮู้บ่เข้าใจ มันก็ย่างบ่ถูกทาง มื้อดีคืนดีมีผู้มาเป่าหู ทางหนึ่งนี่ก็ไปนำเขา เพราะหยัง นั่นคือบ่ทัน เขาเอิ้นว่าบุคคลบ่ได้สดับ พระพุทธเจ้าเอิ้นว่าผู้ยังบ่ได้สดับ เพิ่นเว้า ถ้าผู้ใดได้สดับ เพิ่นว่าอริยสาวกผู้ใดสดับแล้ว ย่อมมีจิตมั่นคง ย่อมมีความหนักแน่น มั่นโตใจใน มั่นใจในการกระทำของเจ้าของทุกอย่าง นั่นเอิ้นว่าผู้สดับ รู้จักเหตุจักผล รู้เหตุรู้ผล ฮู้จักฟังคนอื่นบ้าง ฮู้จักเว้าอธิบายคนอื่นฟังบ้าง ผู้วัดเฮาก็ต้องพัฒนาให้ได้จั่งซั้น ลางเทื่อบ่มักฟัง มักอยากให้เว้าให้ผู้อื่นฟังอย่างเดียว เฮาก็เลยบ่ฮู้เขาว่าเขาคิดจั่งใด ลางเทื่อฟังแต่เขาบ่เว้า ฟังมาแล้วบ่เว้าต่อไป มันก็เลยส่ำว่า ส่ำมีเงินแล้วเก็บใส่กระเป๋าบ่ใช้ ก็บ่เกิดประโยชน์ ธรรมะคำสอนพระเจ้านี่ เฮาต้องฟัง แต่ละมื้อฟัง จำเอาเลยทีเล็กทีน้อย มันสิค่อยหลอมเข้าไปในใจ บุคคลใดค้นคว้าธรรม บุคคลใดศึกษาธรรม บุคคลใดฝักใฝ่เอาใจอยู่ในธรรม เขาสิบ่ห่างจากพระธรรม เมื่อตายไปแตกกายทำลายขันธ์ กลับบ่ไปตกอบาย ธรรมย่อมรักษาผู้ปฏิบัติธรรมไม่ให้ตกไปสู่ในทางที่ชั่ว พระเจ้าว่า เป็นความหมาย บาดผู้ฟังก็ต้องฟังเข้าใจแล้ว สามารถเว้าให้คนอื่นฟัง ตนเองก็พยายามปรับเจ้าของด้วย จั่งซี้นะ ลางเทื่อคนอื่นเว้าก็ต้องมีเหตุผลในความคิดเขาเอา เฮาก็สามารถฟังได้ ฟังได้แล้วจริงหรือถูก ถูกเท็จประการใด เฮาก็ต้องพิจารณาก่อน บ่ทันแสดงอาการ บาดก็ไตร่ตรองฮู้เหตุฮู้ผล สิ่งควรเอาควรถิ่ม ควรเก็บเป็นบทเรียน แล้วก็สามารถนำไปเว้าสู่ผู้อื่นฟังได้ การเว้าสู่ผู้อื่นฟัง บ่แม่นเว้าบังคับให้เขาเฮ็ดให้ได้ เว้าให้ฟัง ส่ำบอกทาง ส่ำว่าเฮาย่างไป เห็นคนเดินทางมาถาม เจ้าสิไปไสพ่อใหญ่ สิไปเมืองอุบล หวังดีต่อเขาก็เลยบอกว่าสิไปเมืองอุบลนี่ ไปทางนี้เด้อ มันจั่งใกล้ ลัดไปหั่น ไปหั่น ไปหั่น มันใกล้ คันไปทางนี้มันไกล สมมุติออกจากนาจะรวย คันไปบุณฑริกโค้งไปพุ้นมันไกล ลัดไปใส่อำเภอเดชโลด บอกแล้วเขาสิไปทางใดนั่นเป็นสิทธิของเขา เขาบ่พอใจ เขาบ่เชื่อ เขาก็อาจจะไปตามความคิดเขา เขาอาจจะช้าจักหน่อย เปลืองน้ำมัน ก็เหมือนกับคนบางคน ฉะนั้น คำสอนคำเว้าพระพุทธเจ้า เฮาต้องค่อยเว้าอธิบาย ให้แก่ผู้อื่น เผยแผ่ เพิ่นว่า ประกาศ เผยแผ่ เว้าสู่ฟัง เข้าใจหรือบ่เข้าใจก็ซ่าง ต้องมีเหตุผลในการเว้า ถ้าบ่เว้าเลยก็ถูกปิดไว้ ก็เป็นการว่าเฮาบ่ได้รักษาพระธรรมวินัยศาสนา ศาสนามันสิอยู่ได้ด้วยมีธรรม เป็นเครื่องพยุงอุ้มชู ถ้าคนขาดศีลขาดธรรมอยู่บ่ได้ มีแต่ฆ่ากัน ประหัตประหารกัน เพราะมันบ่มีธรรม ธรรมก็ยังความอดทนคือขันติ ระงับอารมณ์เจ้าของบ่ได้ มันก็เถียงกัน ตีกัน ฆ่ากัน ถ้ามีธรรมคือขันติ อดทน อดกลั้น นั่นเอิ้นว่าธรรม อดได้เอิ้นว่ามีธรรม อดบ่ได้เอิ้นว่าบ่มีธรรม บ่แม่นอยู่ไกล ธรรมอยู่นำเฮา คือความอดทน แท้ที่จริงธรรมนั้นมีในใจคนเบิดคู่คน แต่มันมีหน่อยหลายต่างกัน สมมุติคนอยู่นำลูกนำผัวนำเมีย ตีกันคู่มื้อก็บ่ปะ เพราะมันมีความอดทน ยังมีธรรมอยู่ในใจ นางผู้บ่อดทนบ่เคยตีกัน มื้อใดมื้อหนึ่งเว้าผิดใจทีเดียวเท่านั้น มีลูกห้าคนก็ปะ เพราะมันบ่มีธรรม เมียก็บ่มีธรรม ผัวก็บ่มีธรรม ปะกัน เป็นปมด้อยแก่ลูก ตกลงไปหาลูก เจ้าของก็มีแป้วในใจ เกิดขึ้น นั่นเพราะหยัง เพราะมีความอดทน เพราะว่ามีเหตุมีผล เพิ่นว่าเฮ็ดหยังให้มีเหตุมีผล มีความอดทน ให้พิจารณา มั่นใจ ลางเทื่อเมื่อคนอื่นเว้าขึ้นมา เฮาต้องฟังได้ ฟังเหตุผลซะก่อน พิจารณา บ่ควรใส่อารมณ์ บัณฑิตทั้งหลายผู้ฝึกตน ย่อมเป็นคนวางใจไว้กลาง คำวางใจไว้กลางคือ เรื่องดีก็ตาม ชั่วก็ตาม ถูกยกย่องสรรเสริญก็ตาม เมื่อได้ยินมาก็บ่ทันเชื่อง่าย บ่ทันวางใจลง บ่ทันปลง ต้องหาเหตุผล ให้ได้ยินโดยหู ให้ได้เห็นโดยตา ให้ได้ใคร่ครวญหาเหตุผลพ้อ จั่งปลงใจลงไว้ เชื่อหรือบ่เชื่อ นั่นคือเอิ้นว่าผู้ฝึกตน เรียกว่าบัณฑิต ทางของบัณฑิต เฮาก็สามารถฝึกตนให้เป็นบัณฑิตได้ ถ้ามีธรรมเหล่านั้น ถ้าบ่มีธรรมเหล่านั้นก็เป็นบัณฑิตบ่ได้ นั่นนะ อันนี้คือคำเว้าพระพุทธเจ้าว่า เฮาทั้งหลายเข้ามาวัด ก็ต้องพยายามพัฒนาเจ้าของ จากวันเป็นเดือน จากเดือนเป็นปี เข้าวัดดูๆ ให้หลอมใจเจ้าของให้มันขาวสะอาดเหมือนกับผ้า อย่าให้มันวุ่นวายมากเกินไป บ่แม่นฮู้แต่สวดมนต์ สวดมนต์เป็นอยู่ ได้เบิดคู่โตหนังสือ แต่ว่าเจ้าของบ่ได้ใส่ใจในคำสาธยาย มันก็บ่ต่างกับนกแก้วนกขุนทอง เขาพาว่าแนวใดก็ว่า บ่ฮู้ความหมายดอกว่า ความหมายว่าจั่งใด จั่งซี้ การสวดมนต์สาธยายนี่มันเป็นการแสดงธรรมให้เจ้าของฟัง ร่วมกันแสดงธรรม สาธยายให้เจ้าของฟัง ให้ผีสางนางไม้เทวดา ที่เดินไปเดินมา ให้แก่มนุษย์ทั้งหลายที่เที่ยวไปเที่ยวมาได้ยิน ดังไปฮอดไสเขาก็ได้ยินฮอดหั้น การสาธยายธรรมจ้ะ การสาธยายธรรมน้อมใจสาธยาย มันสิเกิดเป็นบุญแก่เจ้าของ คำว่าเป็นบุญกุศลเกิดความพอใจ แล้วก็สิเกิดปัญญาแก่เจ้าของ สักมื้อหนึ่งมันสิเกิด มันสิเกิดโผล่ขึ้นเดี๋ยวนี้ การเข้าวัด การมาจำ การสวดมนต์ดูๆ การนั่งภาวนา การจำศีลก็ดี อยากฮู้ว่าบุคคลนั้นมีธรรมเหล่านี้ สมเขาวัดเขาวาบ่ ก็ต่อเมื่อมีภัย พระพุทธเจ้าว่า เมื่อมีภัยเกิดขึ้นจั่งสิฮู้ว่า บุคคลเหล่านั้นมีศีลมีธรรมส่ำใด เหมือนกับคำที่เฮาสาธยายว่า การพลัดพราก ความคับแค้นใจ ความน้อยเนื้อต่ำใจ การพลัดพรากจากสิ่งที่รักเป็นทุกข์ เฮาว่าได้ ว่าดู แต่ว่าลางเทื่อมันบ่ซึม บาดนี้สิฮู้ได้ว่าได้หรือบ่ได้ ก็ต่อเมื่อมันเจอประสบ พลัดพรากจากสิ่งที่เป็นที่รัก อาจจะลูกตายจาก ลูกผู้เฮาฮักที่สุด หรือสามี หรือภรรยาที่ฮักที่สุดตาย นั่นละคือประสบความเป็นจริง ถ้าผู้ถูกฝึกมาดี ก็จะวางใจได้ ทุกข์อยู่แต่ก็วางใจได้ แต่ว่าคันผู้ถูกฝึกบ่ดีบาดนี้ ทุกข์พิไรรำพัน โศกปริเทวะ พิไรรำพัน บั่นทอนใจเจ้าของ เศร้าหมอง ดีบ่ดีป่วยตื่มเข้าไปลางคน เพราะหยัง เพราะมันบ่มีเครื่องอยู่ของจิตของใจ คือธรรม ธรรมที่เว้าถึงสู่ฟังอยู่เรื่อยๆ หรือการสวดมนต์สาธยาย เฮาเฮ็ดไว้นี่เพื่อเวลานั้นล่ะ เวลาพลัดพรากจากสิ่งที่เป็นที่รัก เฮ็ดไว้พานั่งสมาธิ เฮ็ดไว้เพื่อมีภัย ภัยคือหยัง เกิดความเดือดเนื้อร้อนใจอย่างใดอย่างหนึ่ง มีเหตุมีภัยเกิดขึ้น ก็ไปวัดกันตรงนั้น ผู้มีจิตใจอันมั่นคงจะบ่สะท้านหวั่นไหวต่อภัย แม้ตั้งแต่ภัยจากมนุษย์ แม้จากภัยจากอมนุษย์ เพิ่นเว้า ก็บ่สะท้านหวั่นไหวจิตใจ นั่นคือเครื่องวัดของผู้เข้าวัดภาวนา จำศีล สาธยายมนต์อยู่เรื่อยๆ ไปวัดกันตรงหั้น เลยเข้าไปก็ก่อนจะตาย คนเฮามันต้องทุกข์ ต้องเจ็บไข้ได้ป่วยก่อน คันไปฮอดหั้นแล้ว ผู้บ่มีธรรมนี่ก็พิไรรำพัน ห่วงไฮ่นาตากล้า ห่วงลูกห่วงหลานไห้ ดิ้นฮ้องโฮโพสังกา ย้านเจ้าของตาย แต่ผู้มีธรรม ผู้ถูกฝึก ผู้เข้าใจ ผู้มีธรรม ผู้ถูกฝึกเข้าใจ คือสาธยายลงไปว่าหั่นน่ะ สัพเพสังขารานิจจา สังขารทั้งหลายทั้งปวงบ่เที่ยง หยังว่าไป ที่เฮาสาธยายลงไป เมื่อไปฮอดหั้นก็สิยอมรับว่าบัดนี้ถึงเวลาแล้วหนอ อจีรัง วตยัง กาโย มันบ่ตั้งแล้ว ร่างกายนี้จะถูกทอดทิ้งไปเป็นดินเป็นหญ้า สังขาราคืนไปเป็นของเก่ามันหนอ เมื่อถึงนั้นบุคคลนั้นก็สิยอมปลงใจแล้วก็คิดถึงบุญกุศล เฮาได้เฮ็ดคุณงามความดีอันใดไว้แน่ ศาลาก็ได้สร้างนำเพิ่น พระพุทธรูปเฮ็ดนำเพิ่น สมมุติเฮาก็ได้เฮ็ดไว้ วัดวาเฮาก็ได้เฮ็ดด้วยมือของเฮา ได้ซอยสร้าง ถวายพุทธองค์ พุทธบูชา ธรรมบูชา ให้ลูกให้หลานได้สืบ บุญก็ได้เฮ็ด บวชคนก็ได้บวช คิดขึ้นมามันสิเกิดความพอใจ เกิดปีติ เกิดเป็นบุญ นั่นละ เมื่อเกิดเป็นบุญแล้ว แม้ร่างกายจะทุกข์ทนทรมาน เมื่อดับปั๊บ มันก็ ใจมันเป็นบุญ มันก็ไปเสวยบุญ มันบ่ตกต่ำ บ่ทุกข์ บ่เสียใจ ก็ไปตามยถากรรมของตน ของตนไป เกิดเป็นทวยเทพ บุคคลตายด้วยความใจบริสุทธิ์ก็ไปเป็นเทวดา บ่ตกต่ำ มีรัศมีรังสีไป แต่คันผู้บ่ได้เฮ็ดไว้บาด เมื่อมีภัยเกิดขึ้น คิดฮอดแต่ไฮ่นาตากล้า คิดสิคิดเห็นพระสงฆ์เจ้าเฮ็ดวัดเฮ็ดวาก็บ่คิด เพราะว่าเจ้าของบ่ได้เฮ็ดไว้ คิดแต่ห่วงย้านเจ้าของหนีจาก ตายหนีจากลูก จากไฮ่นาตากล้า งัวควายไปเขา ยิ่งคิดก็ยิ่งทุกข์ ยิ่งเศร้าหมองย้าน ย้านเจ้าของเบิด ก็ยิ่งทุรนทุราย นั่นแหละว่าเมื่อจิตเศร้าหมองแล้วก็โท ทุกคติก็เป็นอันหวัง เมื่อดับปั๊บมันก็ไปสู่ต่ำ ดับหยัง คันคิดห่วงไฮ่นาตะกร้า เผลอๆ ก็อาจไปเป็นผีไฮ่ผีนาเฝ้า คันห่วงเฮือนก็อาจจะมาเป็นงัวเป็นควายเป็นหมา เห็นบ่หมาลางโต สังเกตหมาลางโตเกิดขึ้นมาน้อยๆ เฮามาเลี้ยง มันห่วงข้าวห่วงของ คันมีผู้ใดสิมาหยิบข้าวของอยู่เฮือน แล่นโลบใส่กัดบักใหญ่โลด มีไก่มีหยังอยู่ตารางสิ มีไก่บ้านอื่นมา มาหบมาเตะ มันก็ไปคาบกัดไก่ตัวอื่น ไก่เจ้าของบ่กัด ลางเทื่ออยู่ไฮ่อยู่นา มีงัวมีควาย มันก็นอนเฝ้า แพง คนไปใกล้บ่ได้ คนอื่น เว้นแต่เจ้าของ เพราะหยัง สภาพมันเป็นหมา แต่จิตใจนั่นมันลางเทื่อเป็นพี่เป็นน้องเฮาหั่นละ มันฮู้ห่วงเจ้าของ เพราะห่วงลูกห่วงหลาน ห่วงพ่อห่วงแม่ ก็เลยบ่ไปไกล อยู่ท่ารอรับใช้เพิ่น แต่ว่าเจ้าของเป็นอัตภาพของสุนัข จั่งซี้นะ หรือจะเป็นสัตว์อย่างใดอย่างหนึ่ง งัวควาย คันห่วงไฮ่ห่วงนา ห่วงลูกห่วงเต้า ดำไฮ่ดำนาบ่แล้ว ไปเป็นงัวเป็นควาย ไถไฮ่ไถนานำลูกนำเต้า เฮ็ดแพงเป็น ซั่นนะ อันนั้นก็คือความคิด เพราะการฝึกไว้แล้วบ่ฝึกไว้ เฮาทั้งหลาย เข้ามาวัดก็พยายามพัฒนาเจ้าของ หัดเป็นคนใจกว้าง กว้างขวาง เอาแม่น้ำมหาสมุทร เอาหยั่งลงบ่ได้ ให้เป็นคนใจกว้างขวาง เปิดกว้าง รับได้ทุกสถานการณ์ ดีก็ซ่าง ชั่วก็ตาม ติฉินนินทาสรรเสริญก็ซ่าง บางเทื่อผู้ติฉินนินทาสรรเสริญเขาบ่ฮู้เฮาซ้ำดอก เขาได้ยินว่ามาเขาก็ว่าไปนำ เขาว่าเป็นพี่เป็นน้องกับเฮาเลย แต่เขาก็เว้าไป ตัวนั้นมันเป็นเรื่องธรรมดาของโลกธรรมพุ้นนะ เมื่อเฮาเป็นคนใจกว้างก็ให้อภัยคนอื่นได้ ให้อภัยเขา บ่ควรเว้าก็บ่เว้า เว้าไปแล้วมันสิทำให้เกิดเหตุก็บ่เว้า ถ้าเว้าไปแล้วเป็นไปเพื่อการระงับเหตุก็ควรเว้า ต้องเกี่ยวกับเหตุและผล ถ้าระงับเหตุได้ก็ควรเว้า ถ้าเว้าไปแล้วส่ำยุก็บ่ควรเว้า เฉยซะดีกว่า ทำใจเจ้าของให้วางลงซะดีกว่าก็แล้วไป เพิ่นว่าเป็นผู้ให้อภัยคนอื่นได้ เว้าถึงทาน การที่ให้ข้าวน้ำโภชนาอาหาร ให้เงินคำทานเป็นหมื่นเป็นแสน พระพุทธเจ้ายังว่าบ่ได้เสี้ยวหนึ่งในการให้อภัยทาน ให้อภัยเขา เขาเฮ็ดผิดก็ให้อภัย ส่ำลูกเฮาผู้หนึ่ง ส่ำน้องเฮาผู้หนึ่ง ส่ำหลานเฮาผู้หนึ่ง ส่ำพ่อเฮาผู้หนึ่ง ส่ำอ้ายเฮาผู้หนึ่ง ส่ำแม่เฮา ส่ำเอื้อยเฮาผู้หนึ่ง ให้อภัย เพราะคนก็มีประโยชน์บ่คือกัน บุญหลายจั่งมาพ้อกัน จั่งได้มาอยู่ร่วมบ้านร่วมเมือง จั่งได้มาคบกันได้ แต่ละคนมีประโยชน์ เขาอาจจะบ่ดีบางอย่าง แต่ว่าเขาก็อาจจะมีข้อดีบางอย่างต่อเฮา มีประโยชน์ต่อเฮาอยู่ ถ้าเฮาฮู้จั่งซี้แล้ว หัดเป็นผู้ให้อภัย วางใจเป็นกลาง คันคนให้อภัยคนอื่นได้ ก็จะเป็นคนใจกว้าง เอื้อเฟื้อเผื่อแผ่ บ่แม่นเอื้อเฟื้อเผื่อแผ่เฉพาะลูกหลานเจ้าของ เอื้อเฟื้อเผื่อแผ่ไปฮอดเบิดคู่คน ตัวอย่างเช่นนางวิสาขา ธรรมะประจำใจของนางวิสาขา ธรรมะปิยวาจา มีวาจาอ่อนหวาน นางวิสาขาวาจาอ่อนหวาน เว้าม่วน เว้ากับพี่กับน้อง เอิ้นพ่อ เอิ้นอ้าย เอิ้นเอื้อย เอิ้นแม่ ผู้น้อยกว่าเจ้าของนี่เอิ้นลูก บัดยามแจกทานนั่น เห็นผู้เฒ่าๆ มาบ่ทันก็ จงเอาสิ่งนี้ไปให้พ่อของเรา เอาไปให้ บ่ตีคนทุกข์ๆ ยากๆ เอาชนะคนใจเฒ่าๆ ทุกข์ๆ ยากๆ จนน้ำตาไหล นางวิสาขาเป็นคนงาม แต่วาจาก็งาม กิริยามารยาทงาม เว้าก็ม่วน ว่าปิยวาจา วาจาหวานๆ เว้าหยังเป็นสุภาษิต บ่เว้าให้คนอื่นเจ็บใจ นางวิสาขามหาอุบาสิกา จนได้ใส่ชื่อว่ามหาอุบาสิกา ในศาสนาของพระพุทธเจ้าเฮา ถือว่าเป็นผู้หญิงสำคัญกว่าหมู่ สร้างวัดด้วยทรัพย์ของเจ้าของ ทั้งที่ผัวบ่นับถือศาสนาพุทธ ฟังได้ บ่แม่นมีตั้งแต่เดี๋ยวนี้ เดี๋ยวนี้ก็มี เมียเข้าวัด ผัวบ่เข้าวัดนี่ บอกเมียอย่าไปเด้ บ่ทนจ่มให้กัน ในครั้งพุทธกาลก็มี ผัวของนางวิสาขานี่บ่ได้นับถือพุทธ นับถือพราหมณ์ บ่เคยมีตำนานกล่าวถึงผัวมาหาพุทธเจ้าจักเทื่อ เมียเข้าวัดบ่ได้ขาด แต่ผัวบ่เคย บ่ได้สนใจอีกต่างหาก บางทีล่ะ อัศจรรย์ อยู่นำกันจนฮอดมื้อตายจากกัน บ่มีประวัติ นางวิสาขานี่ ขายเครื่องสังวาล ชุดวิวาห์แต่งงาน เอาไปสร้างบุปผาราม บุปผาคือดอกไม้ อาราม หมายถึงอารามอันเต็มไปด้วยดอกไม้ กลิ่นหอม เพราะนางวิสาขานี่มีบริวาร 500 นาง แหนแห่ แล้วลูกหลานของนางวิสาขานี่ก็เป็นร้อย ตาม หลานสาว ยังหนุ่มได้ผัวแล้วก็มีลูกหลานสาว ลูกสาวแล้วก็หลานสาว เหลน อายุลาวยืน 120 กว่าปี ก็เลยเห็นฮอดเหลน ลูกหลานเหลน สามชั่ว ยามไปวัดบุปผารามจั่งซี้ ไปเป็นขบวนเป็นคณะ ใส่ชุดขาว ทุกวันศีลนางวิสาขาจะจำศีลอุโบสถ ตื่นแต่ดึกอาบน้ำแล้วเข้าไปสู่วัด เจ้าของสร้างเองโดยบุปผาราม สร้างโดยมือ สร้างปราสาทให้พระภิกษุ กุฏิจักเท่าใดชั้นให้ภิกษุพระอรหันต์อยู่ พระอนาคามี สกทาคามี พระโสดาบันอยู่เป็นชั้นเป็นชั้น แล้วก็เอาใจใส่พระภิกษุสงฆ์ นางวิสาขาไปวัดบ่เคยไปมือเปล่าพุ้นนะ เมื่อไปวัดนี่ภิกษุหนุ่ม ภิกษุน้อย ภิกษุเฒ่า ก็บ่รังเกียจ ไปถาม เห็นภิกษุหนุ่มน้อยเฒ่าไปย่าง ถึงมื้อยามวันดีก็พาลูกพาหลานย่าง ไปถาม พระคุณเจ้า หลวงปู่ขาดเขินอันใด สบายดีบ่ ต้องการหยัง ยารักษาโรค อันใดขาดเขิน ไปถามพระหนุ่มเณรน้อย ไปถาม เฮ็ดความคุ้นเคย ไปถามไปเว้าถึงการเป็นอยู่ของเพิ่นให้เพิ่นคุ้นเคย เพิ่นเว้าว่านางวิสาขาเข้าวัดแต่ละครั้ง ลูกหลานไปนำ บ่ไปด้วยมือเปล่า จะมีของติดไม้ติดมือไป ไปให้ ไปยามแลงมีน้ำปานะอิหยังต่างๆ ไป พระภิกษุเฒ่าก็ตาม หนุ่มก็ตาม เณรก็ตาม เห็นนางวิสาขานี่ จะมีความรู้สึกเหมือนกับ ผู้เฒ่าก็เหมือนรู้สึกกับว่าเหมือนกับลูกสาวเจ้าของ ผู้หนุ่มก็เหมือนกับแม่นะสามเณร มีความอบอุ่น เพราะนางวิสาขามีวาจาไพเราะ แล้วก็ฮู้เว้า เว้าเป็น ถามสุข ถามความเป็นอยู่ ขาดเขินอิหยัง อำนวยความสะดวก เพราะเพิ่นสร้างบุปผาราม สร้างวัดให้พระอยู่ แล้วก็อุปถัมภ์ศาสนา พระพุทธเจ้าจำพรรษาอยู่หั่นจักเท่าใดปี อยู่นำหั่น พระองค์ก็เที่ยวไปเที่ยวมา ระหว่างกรุงสาวัตถีและบุปผาราม ระหว่างวัดเชตวันกับบุปผารามของนางวิสาขา เที่ยวไปเที่ยวมา เพราะเป็นผู้อุปถัมภ์ค้ำชูพระศาสนา แล้วก็นางภิกษุณีทั้งหลาย สมัยก่อนมีนางภิกษุณี ภิกษุณีห่มผ้าเหลือง โกนหัว แต่เป็นผู้หญิง นางวิสาขานี่เป็นคนฉลาด สมัยก่อนๆ นี่ คนโบราณนี่ พระก็ดี แม่ญิงก็ตาม ลงอาบน้ำนำแม่น้ำนี่ บ่มีผ้านุ่ง นางภิกษุณีลงอาบน้ำกะบ่มีผ้านุ่งเปลี่ยน แก้ผ้าลงอาบน้ำ ต่อมานางวิสาขาเห็นความสำคัญก็จึงได้ภาวนาถวายผ้า ให้เป็นผ้าอาบน้ำฝน ก่อนสิเข้าพรรษาจึงมีประเพณีถวายผ้าอาบน้ำฝน เพราะนางวิสาขาขอไว้จากพระพุทธองค์ เห็นความสำคัญของนางภิกษุณี เมื่อไปอาบน้ำมันลำบาก พวกผู้ชายบางคนไปเห็นกะเว้าหลายๆ อย่าง ก็เลยเห็นความลำบาก จึงได้ขอถวายผ้า อุปถัมภ์นางภิกษุณี ทุกคนที่อยู่ในวัด อยู่ในเขตปริมณฑล เมื่อเข้าไปนางวิสาขาไปถามความเป็นอยู่ของนางภิกษุณีก็ดี ขาดเขินสิ่งของใช้ หาไปให้อนุเคราะห์ และเพิ่นฮู้รู้หลักนักปราชญ์ บ่แม่นฮักก็สิฮักเอาแบบบ่มีเหตุผล ความหมายคือว่า เป็นผู้ฮู้รู้หลักนักปราชญ์ นางภิกษุณีใดเป็นคนดื้อ มันมีคนดื้อคือกันแม่ญิง เอาแต่ฮู้เจ้าของ ก็ฮู้จักวิธีแก้ไข เว้าให้เข้าใจ ปล่อยความทิฐิมานะ นางภิกษุณีใดเป็นภิกษุณีอันดีงดงามก็เข้าไปสนทนาธรรม ไปนั่งถามเรื่องศีลเรื่องธรรม เรื่องการภาวนา การเป็นอยู่เป็นจั่งใด เว้าสู่ฟัง เข้าไปหาพระอานนท์ไปถามเรื่องข้ออัดข้อธรรมศีลธรรม โดยเฉพาะคือพระอานนท์ผู้ติดตามพระพุทธเจ้า เป็นถือว่าคุ้นเคยกันยิ่งนัก มีความสนิทสนม เพราะพระอานนท์เป็นผู้ทำงานถวายพุทธองค์และอยู่ใกล้ชิด เป็นผู้อุปัฏฐากพุทธเจ้า คนสิเข้าสิออกต้องผ่านพระอานนท์ พระอานนท์สิฮู้เรื่องทุกอย่าง แล้วก็พระอานนท์เป็นบัณฑิต ฉลาด รู้เหตุรู้ผล รู้กาลเวลาสมควร คนเข้าเฝ้าบ่สมควร รายงานต่อพระพุทธองค์ทุกอย่าง นั่นในครั้งพุทธกาล คนพิเศษ คนสำคัญ ผู้หญิงหลายๆ คน นางภิกษุณี สิกขามานา ผู้ยังอายุบ่ทันถึง 20 ปี เอิ้นว่าสิกขามานา สามเณรี เป็นสามเณรก็มี อายุบ่ทันถึง 20 เพิ่นก็ให้บวชเป็นเณร เรียกว่าสามเณรี ใกล้สิบวชเป็นภิกษุณี เอิ้นว่าสิกขามานา อยู่ระหว่างกลาง มากมายก่ายกองประกาศธรรม เผยแผ่ มันมีองค์ประกอบ เปิดโอกาส มีผู้อุปถัมภ์ค้ำชู แล้วก็มีผู้รักษาศาสนาฝ่ายในเรียกว่าภิกษุ ภิกษุณี ฝ่ายทางนอกเรียกว่าอุบาสกและอุบาสิกา เป็นเสบียง เป็นขุนคลัง ซ่อยเหลือกัน ความสามัคคี วัดวาจั่งยืนไปได้ ยืนมาฮอดเฮา 2,000 กว่าปี อันเว้าในครั้งพุทธกาล มันบ่แตกต่างกันกับเฮาอยู่ปัจจุบัน คนดีมีชั่วมี ลางคนเมียเข้าวัด ผัวบ่เข้า จนผิดกันย้อนก็มี สู้กันบ่ ค้านผิดดุร้ายก็เลยปล่อยเมีย ลางคนพ่อแม่เข้าวัด ลูกบ่เข้า ลูกแก่มีดนำทางอยู่พุ้น บ่ไปใกล้จักเทื่อก็มี พระมาเฮือนคู่อาทิตย์ ลูกบ่เคยไหว้จักเทื่อก็มี ในครั้งพุทธกาล เดี๋ยวนี้ก็มีคือกันบ่ต่าง นั่นคือมนุษย์โลกมันเป็นจั่งซี้ มีคนฮัก คนติฉินนินทาก็มีในครั้งพุทธกาล ติฉินนินทา ผู้บ่พอใจ ซังเขาก็เว้าพื้น พวกสมณะเหล่านี้บ่เฮ็ดไร่เฮ็ดนา ตื่นมายามมื้อเช้า อุ้มกระเบื้องมาหาขอกิน เขาก็เว้าให้แก่สมณะหลายๆ คน บ่เข้าใส่ให้ มารดลใจให้ บ่ให้คนทั้งหลายบ่ใส่ข้าวให้กิน แม้แต่พระพุทธเจ้าเองก็เคยถืก ไปบิณฑบาต พวกมารดลใจ บ่ให้คนใส่บาตรให้กิน บางเทื่อบ่ธรรมดาเด้ มาร มารมันเข้าสิงใจคนได้ เฮ็ดไปต่างๆ ไปตามมัน ในครั้งพุทธกาล จะเว้าเลย บัดนี้มายุคเคิ่งพุทธดรแฮงฮ้าย พวกเฮาบารมีบ่หลาย จิตใจบ่หนักแน่น เฮาสะสมบ่หลาย ฟังหน่อย ใจเฮาก็สิบ่หนักบ่แน่น มันก็ค่อยเขได้ แต่ในครั้งพุทธกาลก็ยังมี แต่ว่าเพิ่นยังอยู่ได้ ผู้อยู่ได้คือผู้มีธรรม ผู้มีธรรมก็คือมีความอดทนสูงอะ ฮู้จักข่มใจเจ้าของได้ เรียกว่ามีธรรมะ ข่มอารมณ์เจ้าของให้อยู่ ก็เลยอยู่ได้ ในครั้งก่อน ในครั้งนี้ธรรมะก็ยังคือเก่า พระเจ้านิพพานไปแล้วก็ยังคือเก่า ความอดทนก็ยังมีอยู่ในใจของคน แต่ว่าผู้ใดสิอดได้น้อยได้หลายเท่านั้น ผู้ใดฮู้เหตุฮู้ผล มีการทางเลือกของเจ้าของมี เฮาเลือกทางดี คนถือว่าเป็นผู้มีบุญเติบ เกิดขึ้นมาผัวก็ดี ลูกก็ดี เมียก็ดี เป็นอันเดียวกัน ฮักกัน เข้าวัดก็เข้านำกัน ไป ลางคนทำวัตรก็ไปนำกัน ผัวไปยามเช้า เมียไปยามบ่าย ลางคนไปนำกัน หายาก ส่วนมากมันบ่เป็นจั่งซั้น พ่อแม่ปานเทวดา เหลียวมองลูกว่าซั่น โอ้ย กราบพระก็บ่เป็น ลูกลางคนอยากไปวัดขนาด อยากไปจังหัน เกิดขึ้นมาเป็นคนเป็นสาว เห็นหมู่ไปจังหันก็อยากไปนำ แต่พ่อกับแม่จ่มให้ มึงสิว่าให้กินเฮ็ดหยังพระ ได้ซี้นตอนหนาปลาตัวใหญ่มา ลูกเอาไปจังหัน จ่มให้ลูก ลูกสาวอยากไปจังหัน พ่อแม่ พ่อบ่สนับสนุน เป็นผู้หา แพงไว้แต่กินเจ้าของเป็นหยังนะ เอาไปเฮ็ดหยังพระ บ่ได้เฮ็ดเวียกเฮ็ดงาน อยู่ซื่อ เพิ่นว่า ความรู้สึกเขา เขาบ่เข้าใจว่า เกิดก็อยู่นำพระ บัดสิตายก็แม่นพระ สิไปสวรรค์ชั้นฟ้านิพพาน มันมาเกิดเป็นมนุษย์ ถ้าบ่มีครูบาอาจารย์ มีพระสงฆ์เจ้าเป็นผู้รับไทยธรรมไทยทาน บ่มีครูบาอาจารย์ซักอนิจจาให้ ตายไปแล้วมันก็บ่ไปไส บ่เห็นสวรรค์ชั้นฟ้านำเขา บัดตายไปแล้วพุ้นจั่งฮู้จักว่า โอ้ ครูบาอาจารย์พระนี่มีคุณค่า แต่ตอนยังเป็นคนมันก็เว้าได้ เอาแต่สิเว้า มันบ่ทันเห็นคุณค่า บ่ทันเห็น เพิ่นว่านะ ส่ำเด็กน้อยเว้าถึงความทุกข์ยากของผู้เฒ่าให้ฟัง มันบ่เห็น มันก็เซย รำคาญตื่ม บัดยามมันได้ลูกได้เมียได้ผัว มันทุกข์ยากมา มันจั่งคิดออก เด็กน้อย เฮาคือกัน เอิ้นว่าผู้เข้าวัดต้องฝึกเจ้าของให้ดี เพื่อสิรับสภาพทุกอย่างอันจะเกิดขึ้น การสร้างบุญสร้างบารมี จะต้องมีอุปสรรคนานาประการ เมื่อเฮามีจิตใจตั้งมั่นพอใจแล้ว ชีวิตหนึ่งเกิดขึ้นมาทำความดี ทำความชั่วก็มาก ทำความดีให้มากกว่าความชั่ว มันจะต้องมีอุปสรรคทุกอย่าง เฮ็ดชั่วก็ยังมีอุปสรรค คนสิไปลักของคนอุปสรรคก็หลายเด้ ลักแล้วถืกจับตื่มพุ้นน่ะ เฮ็ดดีก็ต้องมีอุปสรรค ไปเฮ็ดดีแล้วเขาบ่ว่าดีนำ เขาก็เว้าพื้น ติฉินนินทา ดีบ่ดีเขาหาถ้อยหาความหาเรื่องใส่ ในครั้งก่อนๆ พระอินทร์ พระอินทร์ที่เฮาได้ยินชื่อนี่ ก็สร้างศาลา ขุดน้ำบ่อ เมียเพิ่นขุดน้ำบ่อ สร้างสวนดอกไม้ พระอินทร์นี่เป็นผู้ชายนี่สร้างศาลา พักริมทางให้คนไปมา ถากถางหนทางให้คนไปมา พระอินทร์น่ะ นายบ้านบ่พอใจ แจ้งพระราชาให้มาจับว่าหมอนี่ ลุกบุกที่แล้วก็ซ่องสุมกำลังพล พอมีหมู่ไปเฮ็ดนำกัน 32 คน ผู้ชาย มีแต่ชายฉกรรจ์ พระราชาบ่พอใจ พระราชาหูเบา ไปจับมา ไปจับมา ก็ให้คนอื่นเป็นผู้ไต่สวนทวนถาม นายบ้าน กุดุมพีนายบ้านบ่พอใจ เอาเงินไปยัด เอาเงินไปยัดว่า บ่ต้องตัดสินมัน บ่ต้องถามหลายความ บอกแต่ว่ามันผิด เขียนรายงานส่งพระราชาเอาไปประหาร หมอตัดสินได้เงินแล้วก็ไปฟ้องพระราชาว่า หมอนี่มีความผิดอีหลี ซ่องสุมกำลังพล แต่ก็บุกรุกที่ พอมันไปเฮ็ดศาลาริมทาง ให้คนเที่ยวไปเที่ยวมาได้พัก ถางที่ ถางหยัง ปาบที่ คนเดินทางมาก็ได้พัก พระราชาบ่เชื่อก็เลยว่ามันบ่ดี เอาไปประหาร หารเฮ็ดจั่งใด บ่ให้ตัดคอ เพราะมันมีโทษ บ่แม่นตัดคอก็คือ เอาให้ช้างเหยียบ เอาไปนอนเรียงกันไว้ 33 คน แล้วก็ปล่อยช้างออกมาให้เหยียบ นายควาญช้างขี่ช้างไปออกไป ก็ช้างในโฮงของพระราชาออกไป เรียงหน้ากระดานไปเหยียบ ช้างย่างไปฮอดบ่กล้าเหยียบ เป็นหยัง เพราะบุญ บางทีขั้นสุดท้าย ผู้เป็นพระอินทร์มัคคมานพนั่นเว้ากับหมู่สหายทั้งหลาย 32 คน พวกโตย้านตายอยู่บ่ บัดนี้พระราชาหูเบาสิเอาช้างเหยียบพวกเฮาตาย พวกบางคนก็ย้าน แต่ว่าก็ย้านก็หนีบ่ได้ ก็เลยว่าดูก่อนสหายทั้งหลาย สิ่งที่พวกเฮาทำผิดหรือถูก พวกเธอพวกเจ้าก็คงฮู้ เฮาบ่ได้เฮ็ดเพื่อเจ้าของ เฮ็ดเพื่อคนอื่น เฮ็ดเพื่อให้คนเดินทางได้พัก ถ้าเฮาสิตายเพื่อการทำกุศล เพื่อจิตเฮาเป็นบุญ เพื่อเฮ็ดให้เขา ก็ให้มันตาย หมู่ทั้งหลายก็เลยมีกำลังใจขึ้น แม่น เฮาบ่ได้เฮ็ดเพื่อสิเป็นโทษ เฮาเฮ็ดให้เขา เฮ็ดเพื่อบ้านเพื่อเมือง เอาเถอะ คันซั่นก็ยอม ก็เลยอธิษฐานใจ ว่าสาธุ สิ่งที่ข้าพเจ้าเฮ็ดนี้ ข้าพเจ้าบ่ได้เฮ็ดเพื่อสิเอารัดเอาเปรียบ แย่งที่ของหลวง ข้าพเจ้าเฮ็ดด้วยความบริสุทธิ์ เพื่อซอยบ้านซอยเมือง ให้คนทั้งหลายเดินทางได้พัก ถ้าหากว่าสิ่งที่ข้าพเจ้าเฮ็ดเป็นอกุศล เหมือนกับเขาเว้า ขอให้ช้างเหยียบให้ตาย ให้มันตายจากโลกนี้ไป ถ้าสิ่งที่ข้าพเจ้าเฮ็ดแล้วเป็นบุญ เป็นไปเพื่อประโยชน์แก่มวลชนแล้ว ขอช้างทั้งหลายจงอย่าได้เหยียบ อธิษฐานจิตใจพร้อมกัน ช้างย่างมาฮอดบ่กล้าเหยียบจักโต มาฮอดหยุด นายควาญช้างบังคับ ใส่ขอสับ บังคับให้มันก้าวขาเข้าไปเหยียบ มันก็บ่ มีแต่ถอยหลัง ถอยหลังจาก เขาก็แล่นมาบอก เพชฌฆาตแล่นมาบอกพระราชาว่า ช้างบ่เหยียบ พวกนั้นนอนอยู่ ช้างบ่เหยียบ เฮ็ดจั่งใด พระราชาก็มีปัญญาจักหน่อย ก็เลยคิดว่า เอ๊ะ ช้างบ่เหยียบก็แสดงว่าช้างนี่มันอาจจะตื่น เพราะว่าเห็นคนนอน ช้างบางตัวมันอาจจะจิตใจบ่โหดร้าย คือสิบ่กล้า เอาสิ เอาแผ่นกระดานไปทับ ให้พวกนี้นอนแล้วก็เอาแผ่นกระดานปิดไว้ วางปูแผ่นกระดานทับคน เพื่อสิบ่ให้ช้างเหลียวเห็นคน แล้วก็ให้มันเหยียบแผ่นกระดานทับตาย มีปัญญา ไปฮอดไปเฮ็ด ไปเฮ็ดอีกก็เอาแผ่นกระดานปูบ่เห็นคน เอาผ้าปิดไว้เบิด แผ่นกระดานปูแล้ว บังคับช้างย่าง ไปฮอดหั้นก็หยุดอีก บ่เหยียบ บังคับไปก็บ่ไป มีแต่ถอยหลัง ฮ้อง ถืกตีบังคับก็ฮ้องช้าง บังคับแฮงก็คุกเข่า บ่ไป พวกเห็นนั่นเกิดขนพองสยองเกล้าย้าน แล่นไปบอกพระราชา พระราชาก็เลยได้ความคิดบาด ห้วย ชะลอยว่าบุคคลนี้จะต้องมีความพิเศษอย่างใดอย่างหนึ่ง หรือเฮาอาจจะเฮ็ดผิดไป เฮาบ่ได้ไต่สวนทวนถามด้วยตนเอง ก็เลยไปบอกไปเอาบุรุษทั้งหลายเหล่านั้นมา เฮาสิถามเอง ก็เลยมาถามว่า ดูก่อนบุรุษทั้งหลาย พวกเจ้ามีของดีบ่ คันว่าภาษาบ้านเฮามีหลวงปู่ใด ช้างจั่งบ่เหยียบ ก็เลยว่า ข้าพเจ้าทั้งหลายบ่มีหยัง เครื่องมนต์สะกดช้างก็บ่มี แต่ข้าพเจ้ามีสัจจะอธิษฐานถึงการกระทำ พระราชาก็เลยถามใหม่ว่า เจ้าเฮ็ดหยัง ความผิดเจ้ามีหยังแน่ เขาจั่งถืกนายบ้านจับมา ก็เลยว่า ข้าพเจ้าทั้งหลายไปถางที่ แล้วก็เฮ็ดอยู่ริมทาง แล้วก็เฮ็ดศาลาริมทาง เมื่อเฮ็ดแล้วก็ชวนกันเฮ็ดได้ 33 คน มีแต่บุรุษ พวกเมียก็บ่เฮ็ดนำ ตอนเขาถืกจับนั้นเมียก็แซ่งพร้อมลางคน นั่นละ เมียบางคนนั่นละ มันเป็นจั่งซั้นจั่งซี้ เว้า เมียบางคนหลบหนี บ่ว่าเป็นเมียซ้ำ ย้านถืกจับนำกัน เบิ่งติล่ะ ขนาดเมีย บุรุษทั้งหลายเหล่านั้นก็เคียดให้เมียก็มี น้อยใจให้เมียก็มี บัดยามมีภัยล่ะ ได้ยินเขาเว้าว่าผัวเจ้าของมีความผิด บ่ถามฮอดผัวก็ว่าเขาผิดนำ ก็ว่าผิดนำเขา ปะเว้าไปทางข้าง ซ้ำเติมผัวอีกต่างหาก นั่นใจแม่ญิงบ่ธรรมดาเด้ ใจแม่ญิงเนาะ ในครั้งพุทธกาลก็เป็นจั่งซี้ จิตใจแม่ญิงล้วนเล หูเบาเชื่อง่ายพุ้นนะ ต่อมาพระราชาถามแล้วฮู้ความ เมื่อฮู้ความแล้วก็ยกเลิก ยกฟ้อง ว่าง่าย ว่าคนนี้ทำประโยชน์ ให้เจ้าไปเฮ็ด ไปจับนายบ้านนั้นมาถอดยศนายบ้าน เอายศนายบ้านจับเข้าคุกแทน เอาตำแหน่งนายบ้านให้แก่มัคคมานพ แล้วก็เอาเงินให้ เจ้าจงเอาเงินทรัพย์นี้ไปสร้างศาลา แล้วก็มอบช้าง ช้างตัวที่ขับมา ว่าสิให้เหยียบหัวหน้ามันนั้น มอบช้างให้ตื่มอีก ว่าขนาดช้างยังฮู้คุณคนผู้มีคุณ ช้างเป็นสัตว์เดรัจฉานยังฮู้ว่าคนมีประโยชน์ มีคุณ ก็ยังบ่กล้าเหยียบ แต่คนมนุษย์เดินดิน เห็นกันเฮ็ดอยู่ ก็ยังมีความอิจฉา ยังสิฆ่ากันได้ ไปจับมันมาเข้าคุก สั่งประหารหมอนั่นแทน เอาช้างให้มัคคมานพคืนเมือ พร้อมทรัพย์ เอาเงินให้ กลับมาฮอดบ้านฮอดเฮือน บาดเมียผู้หญิงก็กลับง่าย เห็นผัวมามีหน้ามีตาว่าบ่มีความผิด ก็ทำท่าเว้าจั่งซั้นได้สิคืนดี แต่ผู้ชายเหล่านี้เก็บใจว่า เอาเถอะ เฮาสิไปสร้างศาลาใหญ่กว่าเก่า ให้คนพัก แต่สิบ่ให้ผู้หญิงเข้าร่วมแม้แต่คนหนึ่ง เมียก็สิบ่เฮ็ดนำ เพราะเฮาทั้งหลายสิแปลงทางไปสวรรค์ บางทีความคิดเขานั่น สมัยนั้นบ่มีพระพุทธเจ้า เขาก็ยังคิดว่าเฮาสิแปลงทางไปสวรรค์ สิบ่ให้ผู้หญิงไปนำ เพราะเมียเฮา บัดยามมีภัยมามันเว้า มันไปนำเขาเบิด แทนที่สิปกป้องผัวเจ้าของบ่มีเลย บ่ถามฮอดว่าผิดหรือถูก ซ้ำผัวไปเฮ็ดหยัง เขาว่าผัวเฮ็ดชั่วก็ชั่วโลด จั่งซี้นะ ลางคนหนีซ้ำ บ่รับว่าเป็นผัว ก็เลยกีดกันผู้หญิงทั้งหลาย เมียบ่ให้เฮ็ดนำ พากันไปเฮ็ดแต่ผู้ชาย 33 กับมัคคมานพ เฮ็ดศาลาจนจวนแล้ว ท้ายที่สุด เมียของมัคคมานพผู้เป็นหัวหน้าบ้านนี่มีเมียอยู่สี่นาง นางสุชาดา นางสุธรรมา นางสุนันทา สุจิตตา นางสุชาดานั่นบ่ได้สนใจ อยากเฮ็ดก็เฮ็ด ผัวเฮ็ดเมียก็สิได้ตั๊ว ว่าซั่น เพิ่นเป็นเมียใหญ่ ทาแป้งแต่งโตอยู่หอโฮง นางสุธรรมา อยากเฮ็ดนำผัว ไปขอเขาก็บ่เฮ็ด ผู้ชายรังเกียจ ว่าผู้หญิงนี่บ่ซื่อ บ่เฮ็ด ถ้าแม่นไปสวรรค์ก็สิบ่ให้มันไปนำ นางสุธรรมานี่เป็นคนฉลาด ก็เลยจึงจ้างช่าง เพราะมัคคมานพนี่อาศัยช่างเฮ็ด แต่เป็นผู้ลูกมือซ่อย เอาช่างตัวนั้นมาขนไม้ขนไหลแก่ลากซุง ช่างตัว ระราชาให้มา นางสุธรรมาก็เลยจ้างช่างนี่ ว่าเฮ็ดจั่งใดข้อยสิได้เฮ็ดนำ เอาทรัพย์ให้ ก็เลยว่าบ่ยาก ยามแม่ ผู้ข้ามีกลโลบายให้ยามแม่ได้มีการร่วมสร้างศาลา ว่าแล้วก็เลยไปถากโง่ เรียกว่ายอดช่อฟ้า ใบละกา ถากแล้วก็เอาเสี้ยงไว้ก่อน ถากแล้วก็เอามาไว้นำยาแม่สุธรรมา สลักชื่อไว้พร้อมว่า สุธรรมา พระนางสุธรรมา อยู่ในยอดช่อฟ้า แล้วก็เอาเสี้ยงไว้ ปิดไว้ บ่เว้าให้ผู้ใดฟัง แล้วก็บอกว่า คันผู้ใดมาถาม คันบ่ว่าข้าน้อยผู้ข้าใช้มาเอา อย่าให้เขา ถึงเวลาสิบอกคนมาเอา เพิ่นก็อยู่เฉยสบาย ต่อมาก็เลยฮอดมื้อแล้ว มัคคมานพพร้อมบริวารเฮ็ดผู้ชายล้วนๆ บ่ให้แม่หญิงร่วม ก็เลยถามว่า แล้วแล้วบ่พ่อช่าง แล้ว แต่บ่สมบูรณ์ เฮ็ดได้สมบูรณ์ ศาลาเฮาจะต้องมียอดช่อฟ้า เอิ้นว่าโง่ เพิ่นเอิ้นโง่ คิดว่าเฮ็ดจั่งใด ยอดช่อฟ้าสิใส่จั่งใด ก็เลยเว้าว่า ยอดช่อฟ้ามันติด เพื่อสิติดใบละกา ให้มันมีเสียงกระดิ่งดังก้องอยู่ตลอด นั่นเป็นสัญลักษณ์ นั่นคือความสงบ นั่นคือความสมบูรณ์แบบของศาลา เฮ็ดจั่งใดบาดนี้ ช่างก็ทำท่าคำนวณเวลา เอา เวลาบ่มี มีเวลาแค่มื้ออื่น จะต้องยกยอดช่อฟ้าภายในมื้ออื่น เพราะมื้ออื่นเป็นมื้อดี วันมงคล ถ้าเลยนี้ไปบ่ได้ ถามหาไม้เศษเหลือบ่ยัง ถามหาไม้นำบ้านเฮือนของพวกเหล่านั้น 32 คน บ่มีไม้สิมาเฮ็ด ก็เลยว่าเอาจั่งซี้ คันซั้นไปถามนำหมู่บ้านนำเฮือนคนเบิ่ง มีผู้ใดมี ทำท่านะ ก็ไปถามหาใกล้ๆ บ่มี ก็เลยว่าจั่งซี้ ข้าน้อยสิพอมีทาง สิให้ส่งคนไปหา เขาก็ทำท่าไปหา ไปหายาแม่สุธรรมา ไปเห็นอยู่เฮือนเพิ่น นี่เด้ โง่ บาดนี้ไปขอซื้อ ซื้อบ่ขาย เป็นหยังยังบ่ขาย ข้อยสิให้ซื่อๆ ขอแต่ว่าให้ข้อยมีส่วนร่วมสร้างศาลานำผัว บาดนี้ทุกคนทั้งหลายบ่อยากให้ร่วม มาลงมาตีกันบ่ให้ร่วม ตั้งใจว่าบ่ให้แม่หญิงร่วม แต่บ่ให้ร่วมพัดบ่ได้ เพราะช่างนั่นเว้าว่าจะต้องยกช่อฟ้าภายในมื้ออื่น ถ้าสิไปถากถางก็บ่ทัน สิไปตัดไม้บ่ทันภายในคืนเดียว คนทั้งหลายก็เลยว่า เออ คันซั้นจำยอม เพราะศาลาเฮาสิบ่แล้วสมบูรณ์ ก็จึงเลยยอมให้นางสุธรรมาร่วม เพียงแต่เอายอดช่อฟ้ามาปักมาติดไว้เทิง แต่ว่าเมื่อติดแล้วจั่งเปิดผ้าออก เมื่อเปิดออกผ้าแล้ว นางสุธรรมาให้ช่างสลักชื่อว่า ใส่ชื่อนางสุธรรมาไว้ในยอดช่อฟ้า เมื่อติดแล้วเปิดผ้าออก คนทั้งหลายเลยเห็นเป็นชื่อสุธรรมา พวกทั้งหลายเหล่านั้นก็ปากบ่ออก ลางคนก็จ่มเว้าแหน่จักหน่อย เฮาเฮ็ดศาลาจนเกือบแล้ว แต่ว่าบ่มีชื่อจักคน นางสุธรรมาเอาแค่ใบละกามาติดมีชื่อ ปากคนทั้งหลายมาเห็นก็ว่า ห้วย ศาลาสุธรรมา มีชื่อขึ้นว่าศาลาสุธรรมา แล้วก็ดับจากโลกมนุษย์แล้วไปปรากฏอยู่เมืองสวรรค์ชั้นดาวดึงส์ สวรรค์ชั้นที่ 2 มีเป็นศาลา 1,000 ห้องบักใหญ่ เป็นที่ประชุมของทวยเทพทั้งหลาย เมื่อครูบาอาจารย์พระสงฆ์องค์เจ้าเฮามีฤทธิเดชขึ้นไปก็ไปแสดงธรรมอยู่หั่นให้เทวดาฟัง ดังเช่นตำนานเว้าถึงหลวงปู่ฤาษีลิงดำ ขึ้นไปสวรรค์ครั้งแรกก็ไปแสดงธรรมอยู่นี่ ในศาลาสุธรรมา ศาลาพระอินทร์กับบริวารเฮ็ด จนเป็นชื่อว่าศาลาสุธรรมา เพราะนางสุธรรมาเป็นผู้เอาโง่หรือยอดช่อฟ้าสลักชื่อ ก็เลยซื่อตามนั้น บาดผัวเมียต่อไปที่สามก็สร้างสวนดอกไม้ สุนันทา สุจิตา สร้างสวนดอกไม้ ปลูกดอกไม้อ้อม อีกผู้หนึ่งก็ขุดสระ ให้คนขุดสระ ลมโชยมาเย็น ได้กินน้ำเย็นๆ แล้วก็มาพักศาลา ได้กินดอกไม้หอม ทั้งหลายเหล่านั้นตายแล้วไปเกิดสวรรค์ มัคคมานพไปเป็นพระอินทร์ เป็นจอมเทพอยู่สวรรค์ชั้นดาวดึงส์ บริวาร 32 คนก็ไปเป็นทวยเทพปกครองสวรรค์ชั้นดาวดึงส์นำกัน เมียของเพิ่นสามสี่นางก็ไปเป็นอัครมเหสีของพระอินทร์ทั้งสี่ พวกทั้งหลายเหล่านั้นบ่ได้ร่วมก็บ่ได้ไป ตามยถากรรมของเจ้าของ นั่นเว้าถึงพระอินทร์ พระอินทร์นี่บ่แม่นไปได้ง่ายๆ เบิ่งอุปสรรคของเพิ่น การสร้างบุญบารมีสิได้ไปเกิดเป็นพระอินทร์ เหนือคน ที่เฮาได้ยินพระอินทร์ พระอินทร์ เทวดา พระอินทร์ เทวดาก็คือเป็นบริวารของพระอินทร์ พระอินทร์มีอำนาจกว่าเทวดาทั้งหลายในบางจำพวก มีบริวารมากมายก่ายกอง เพราะกุศลที่สร้าง ช้างก็ไปเกิดอยู่ในสวรรค์เป็นช้างเอราวัณ ได้ยินเอราวัณ เอราวัณคือช้าง ซื่อช้างที่ลากซุงลากไม้ให้แก่มัคคมานพ ตายจากนี่ไปเกิดสวรรค์ก็เป็นช้าง แต่ว่าปกติเป็นเทพบุตร เป็นคน แต่เมื่อพระอินทร์สิใช้งานก็จะกลายเป็นช้าง เพราะอำนาจบุญกุศล ในการสร้างบุญบารมี อุปสรรคมากมายก่ายกอง พวกเราทั้งหลายฟังพิจารณาใคร่ครวญ ว่าให้ฟังนี่คือว่าให้เห็นว่าทุกสิ่งอย่างในโลกบ่ง่าย ย่อมมีอุปสรรค สิ่งสำคัญคือรักษาใจเฮาให้มั่นคง พอใจ ทำใจ ถ้าคิดว่าสิ่งที่เฮ็ดแล้วถูกต้องสมควร แม้นจะมีอุปสรรคก็จงฝ่าฟันไป จนกว่าจะสำเร็จ นั่นเอิ้นว่าปณิธาน ความตั้งใจ คนผู้สิเหนือกว่าคนธรรมดา ก็ย่อมคิดบ่คือคนธรรมดา กระทำกว่าบ่คือคนธรรมดา บ่แม่นไหลตามคาดคือบักหอยไปตามน้ำ จงมีจุดยืนของเจ้าของ อันนี้พวกเฮาเข้าวัดวาจึงฝากไว้ ให้มีจิตใจหนักแน่นมั่นคง ในการกระทำสร้างบุญบารมี วัดวาอาราม ปลูกศาสนา เพื่อถวายเป็นพุทธบูชา ธรรมบูชา สังฆบูชา เพื่อให้ลูกให้หลานเฮาสืบต่อไป ขอสิ่งที่กล่าวมาเว้าสู่ฟัง จงเป็นเครื่องเตือนใจ เป็นเครื่องเตือนสติ ให้กำลังใจ แก่ญาติโยมทุกคน ผู้ที่ฝักใฝ่บุญกุศล ให้มั่นคงในศาสนา ให้มีจิตใจเยือกเย็น หนักแน่นในการกระทำ จนจะสำเร็จโดยทั่วกันทุกท่านทุกตนทุกคนเทอญ